তইলে আরেক্কান বড় রোগ অইয়ে দে বিয়া শাদির ক্ষেত্রে, এই বিয়ার দিন অথবা বিয়ার আগর দিন রাতিয়া ধুমধাম গরিয়েরে মেহেদি অনুষ্ঠানর নাম দি ইহুদি অনুষ্ঠান, হিন্দুয়ানি প্রথা, ইন দিয়েরে ফুরা এলাকা ইয়ানরে ধুমধাম গরিয়েরে সাজায়। কিয়ল্লাই? হদ্দে ইন কি বিয়া শাদি বছরে বছরে গরন নিয়া, জীবনত একবার ইন ইদি মানা গরিত ফারিবা ন হুজুর? আঁরার দেশত মাইনষর যুক্তি এরি। আজি সাব, সুই সাব, মসজিদর ফইলা হাতারর মুসল্লি, ফোয়াল্লাই ফোয়ানের জি বিয়া দের। ইতারা এক বিয়ার এই গান বাজানার হারনে ফুরা এলাকাত কিয়া ঘুম যার না? ফুছার লইলে হদ্দে আঁই মানা গরগিলাম, ফোয়া গুরা অল্লাই ন ফারি দে। ইন হদ্দে গরক গই না, কি অইয়ে হুজুর, ইন কি হামিশা গরের না, জীবনত একবার এরি। বিয়া শাদি একবার। তো বিয়া শাদি যেন একবার, মউত একবার নয় নে? নাকি মউত দুইবার? হ্যাঁ? ও ভাই, যেই বিবাহ শাদির ক্ষেত্রে যাইয়েরে অনর দুনিয়ার মইধ্যে অনর বংশ, অনর কর্তৃত্ব, অনর আখলাক ইন টিকাই রাখিবল্লাই সন্তান সন্ততি আইবো। বিয়ানত যদি আল্লারে নারাজ গরি গিয়ো দে অয়, রসুলরে যদি নারাজ গরি গিয়ো দে অয়, এই ফোয়াউন নেককার কেনে অইবো? এই ফোয়াউন অনর হতা কেনে মানে? হাজারো ওয়াজ গরিবো, কারি শাহাবুদ্দিন সাবে মা বাবার খেদমত গরো, আনতা ওয়া মালুকা লি আবিক। ইন ওয়াজ গরিবো ঠিক আছে, কিন্তু ইতার হানত ইন ঢুকিবো না। কিয়া? ইতারে ফাইবার মাধ্যম বিয়া শাদি যিয়ান আছে, ইয়ানত তো ফইলা সাতত বিসমিল্লাহ নারাজ গরি দিয়ন আল্লারে। বিসমিল্লাহ গলত গরি দিয়ন। এতল্লাই বিবাহ শাদির ক্ষেত্রে যাই, ইয়ান এমন এক্কান এবাদত, ইয়ান নামাজ ইয়ান এবাদত অয় নে নয়? নামাজ এবাদত নয়? এবাদত। বিয়া শাদি ইয়ান কি এক্কান এনজয়র মাধ্যম নাকি এবাদত? বুঝিয়েরে হঅ। এবাদত। আচ্ছা, বেহেশতর মইধ্যে নোয়াজ হ রাহাত আছে না? নাই? হ, বেহেশতত কি নাই? নোয়াজ নাই। বিয়া শাদি আছে না? নাই বুলি হঅ, দো ন ফাইবা দে। বিয়া শাদি আছে না? আছে। নামাজ ইয়ান এবাদত, শুধু এবাদত নয়, জামিউল এবাদাত, সমস্ত এবাদতর রাজা অইয়ে দে নামাজ। বিয়া শাদি ইয়ানও এবাদত, নামাজ সব দিক থেকে বড়। বেহেশতত থাহানির দিক দিয়েরে বিয়া শাদি বড়। বেহেশতত নামাজ নাই, বেহেশতর মইধ্যে বিয়া শাদি আছে। জন্নতত ফইজ্জন্ত বাকি থাকিবো দে এইল্লা এক্কান আমল, তার নাম বিবাহ শাদি। বিবাহ শাদি ইয়ান আল্লায় দিয়ে দে কিয়ল্লাই? একে অফরর দুখ বুঝিবল্লাই। আগে আছিল দে দুই ঠেং, যেডে মনে হয় এডে যঅ, বাঁধা নাই। আজিন্নে অথবা বেইন্নে অথবা 2-3 দিন বাদে বাফর উদ্দো মারে হই লই যার গই। দো পা জাহাঁ কহি যা, দুই ঠেং আছিল, যেডে মনে হয় এডে যা। যেঁত্তে বিয়া গরি কি, চার পা নফকা দে কে যা। চাইর ঠেং যেঁত্তে অইয়ে এবার বউ ধরি গিয়ে, যেডে যাবি যা গই, চইলর বস্তা আনি দি যা। ছে পা, যেঁত্তে সন্তান উগ্গা অইয়ে, এবার যঅনান আরো কঠিন অই গিয়ে। কি? কাহাঁ জাতে হো আব্বা? ফোয়ায় ফিছদি টানি ধরিবো। হডে যঅদ্দে? চকলেট দে কে যা। আঁর চকলেট আনি দি যা। তইলে চঅ, আগে আছিল দে একজনর চিন্তা, ইয়া বিয়া শাদি অনর ফরে দুইজনর চিন্তা, ছেলে সন্তান অনর ফরে, ইয়ার ফরে চিন্তা আরো বাড়ের। ইবাত্তুন একজনত্তুন অপরজনর প্রতি আন্তরিকতা, দয়া, আরেকজনর লাই চিন্তা গরনর এক্কান মেজাজ তৈরি অয় বিয়া শাদির ক্ষেত্রে, বিয়া শাদির মাধ্যমে। দুনিয়াত মানুষ বানাইয়ে তো আল্লায় ইয়ানল্লাই। কিয়ল্লাই বানাইয়ে দে? একে অপরর দুঃখ বুঝন। মানুষ বানানোর আসল টার্গেট ইয়ান। আর নইলে এবাদত গরিবল্লাই ফেরেশতার হনো কমতি নাই। দর্দ দিল কি ওয়াস্তে پیدا کیا انسان کو، درد دل کی واسطے پیدا کیا انسان کو، ورنہ طاعت کے لیے کچھ کم نہ تھے کروبیاں، ورنہ طاعت کے لیے کچھ کم نہ تھے کروبیاں۔ মানুষ একে অপরর দুঃখ বুঝিবার লাই আল্লায় দুনিয়ার মইধ্যে ফাটাইয়ে দে, বানাইয়ে দে। আর নইলে হদ্দে এবাদত গরিবার লাই ফেরেশতার হনো কমতি ন আছিল। এতল্লা বিয়া শাদির ক্ষেত্রে যাই, ইয়ান এন এক্কান বিয়া শাদি, ইয়ান এন এক্কান এবাদত, যে এবাদত্তান আল্লায় জন্নতত ফইয্যন্ত বাকি রাইবো। বাফে হদ্দে, "ফুত, আঁর তল্লা বউ ঠিক গরিবি।" ফোয়া হদ্দে মনে মনে, "অবইশ্যই আঁর বাফ যেন রাষ্ট্রনায়ক, আর উগ্গা হনো রাষ্ট্রনায়কর ঝি অইবো দেরি। ঝি ন অইলে বেজ্জি ন অইবো না। আর রাজায় রাজা চিনে দে।" তারফরে এক্কা ফুছার লই, "আব্বু, তো আঁল্লা বউ ঠিক গরি দিবা, হন দেশর রাজার ঝি?" হযরত উমরে হদ্দে, "ফুত, হনো দেশর রাজার ঝি ন ইবা, ইবা উগ্গা দুধ বিয়ারির ঝি।" উমরে, অনে উগ্গা এত বড় রাষ্ট্রনায়ক, 22.5 লক্ষ বর্গমাইল পৃথিবীর শাসক, অনে উগ্গা দুধ বিয়ারি, এইল্লা উগ্গা নিচু ফ্যামিলির ঝি, রাষ্ট্রপতি পুত্রের পুত্রবধূ হিসাবে নির্ণয় গরিবেন দে? হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমার, ফুত, আঁই 22.5 লক্ষ বর্গমাইল পৃথিবীর শাসক, মুসলমান অলর খলিফা। ইন বেগ্গিন আপনা জাগাত ঠিক আছে। কিন্তু আমার নবী আল্লার পয়গম্বরে হইয়ে দে, আঁই নিজর হানে ফুন্নি, বিয়া শাদির ক্ষেত্রে রাষ্ট্রপতি অদ্দে বংশ মর্যাদা ইনত্তুন বারা দ্বীনরে প্রাধান্য দি বিয়া গইল্লে আল্লায় বরকত দিবো হইয়ে। ও ফুত, ইতারার মইধ্যে টিঁয়া নাই, ফইসা নাই, কিছু নাই। কিন্তু আঁই গত রাতিয়া দিন ইতারার ঘরত দেক্কি, মাইয়াফুয়া ইবা আল্লারে ভয় গরে, ইবা নেককার মাইয়াফুয়া। ইবারে বিয়া গইল্লে ও ফুত, দুনিয়াইত শান্তি ফাবি, আখেরাতত শান্তি ফাবি। এন হনর সাথে সাথে উমরের সন্তান বিবাহ গরিবাল্লাই রাজি অই গিয়ে। সুবহানাল্লাহ। এহন তো রাজি অইয়ে বালা। বউ লইয়া গিয়ে। আইয়েরে একদিন হযরত উমরে নিজর ফুতর বউরে হদ্দে, "ও মা, এক্কা আইয়ো। আঁই বড় আজ্জু গরি তুঁয়ারে আইন্নি। আঁর এক্কান হাম গরিত ফারিবা না?" "ও কি হাম?" "আঁই আছিলাম তো উগ্গা হডিয়ার গরিব মাইনষর মাইয়াফুয়া, অনে আঁরে আজিয়া রাষ্ট্রপতির পুত্রবধূর মর্যাদা দিয়ন। কি গরা ফরিবো হন? হদ্দে ফরিবো দে না? বেগ্গিন গরিবল্লা রাজি আছি। আঁই অনর খেদমত গরিগিম।" হযরতে উমরে হদ্দে, ও ঝি নয়, হদ্দে ফরিবো দে নয়, অইন্য হনো ভারী হাম নয়। তুই শুধু এক্কান হাম গরিবি, আঁই যেতে প্রতিদিন রাষ্ট্রীয় হাজ গরিবল্লাই ঘরত্তুন বাইর অইয়ুম, দরজার ইয়ত থিয়াইয়েরে, ওদিন রাতিয়া তোর মারে শব্দ উগ্গা হইলি দে, উমরে ন দেইলে কি অইবো, আল্লায় তো দেহের, এই শব্দ উগ্গা ফত্তিন আঁরে এক্কা ঘরত্তুন যাইবার সতি হইত ফারিবি নে হঅ চাই। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ। যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি আজিয়ার এই বিবাহ উপলক্ষে আয়োজিত মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। এশারর ফরত্তে দীর্ঘ 2 ঘন্টা পর্যন্ত মা বাফর হুকুকাত লইয়েরে অনেক গুরুত্বপূর্ণ বয়ান অনরা ফুইন্নন। মির্জাখীল দারুল উলুম মহিউস সুন্নাহ মাদ্রাসার সম্মানিত উস্তাদে আলা এবং পার্শ্ববর্তী বাবুনগর কেন্দ্রীয় জামে মসজিদের সম্মানিত খতিব মুহিব্বে মোহতারাম মাওলানা কারি শিহাবুদ্দিন সাহেব জিদা মাজদুহু, যা বয়ান অইয়ে, সামনে অল্ফ যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতাইন বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। এই নুরুল আলম সদরর দুই সন্তান আব্দুল্লাহ আল নোমান এবং মুহাম্মদ জুবাইরর আকদে নেকা, বিবাহ শাদীরে আল্লাহ কবুল গরুক। এবং সমাজর প্রতিটা ঘরত্তুন বিবাহ শাদীরে কেন্দ্র গরি যে সমস্ত ইহুদি অনুষ্ঠান, হিন্দু প্রথা, অনৈতিক কার্যকলাপ, গান বাদ্য বাজনা, ইন বেগ্গিন আল্লায় ধীরে ধীরে সমাজত্তুন দূরীভূত গরি ইসলামী পরিবেশ কায়েম গরি দোক। আঁই অনরার সামনে পবিত্র কোরআনে মজিদর দুয়া আয়াত শরীফ তেলাওয়াত গরি। আয়াতুন আবার বিয়ার খুতবাত ফরিবি। কিয়া? বিবাহ শাদী যিয়ান আছে, ইয়ান সম্পূর্ণ তাকওয়ার উঅর নির্ভর। এতল্লাই বিয়া শাদীর খুতবার মইধ্যে তাকওয়া কেন্দ্রিক আয়াতসমূহ খুতবাত ফরে। তাকওয়া মানি আল্লার ভয়। আল্লায় ইমানদাররে নির্দেশ দেদ্দে, ইত্তাকুল্লাহ, আল্লাহকে ভয় করো, ওয়া কুলু কওলান সাদীদা, সঠিক হতা হঅ, সইত্য হতা হঅ। হাদিস শরীফর মইধ্যে আছে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, তুনকাহুল মারআতু লি আরবাইন, বিয়া শাদির মইধ্যে চাইরগান জিনিস চা যায়। মানুষ বিয়া শাদির ক্ষেত্রে চাইরগান জিনিসরে বেশি গুরুত্ব দে। লিমালিহা, অর গুষ্টি ফইসাওয়ালা নে ইয়ান চায়। ওয়ালি হাসাবিহা, বংশীয় মর্যাদা মানুষে চায়। ওয়ালি জামালিহা, সুন্দর তোয়ায়। ওয়ালি দিনিহা, দিনও কিয়া কিয়া তোয়ায়। হদে এই চাইরুয়ানত্তুন তিন্নান যদি ন ফ, ফইসাও নাই, বংশমর্যাদা তেমন উচ্চ ন, বেশি অতি সুন্দরীও নয়, কিন্তু ওয়ালি দিনিহা, দিনদার, নামাজি, কোরআন ফরইয়া, মা বাফর হতা মানইয়া, এই দিন যদি ফাইয়্যো দে অয়, রসুলে হঅদ্দে, ফাজফার বিজাতিদ দিন তরিবাত ইয়াদাক। দিনরে প্রাধান্য দিয়েরে শাদি গরো, দুনিয়াত শান্তি ফাইবা, আখেরাতর মইধ্যেও ওই ইস্তিরি ইবা অনল্লাই বুলি জন্নতত যঅনর হারন বনিবো। সুবহানাল্লাহ। এতাল্লাই রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সাহাবায়ে কেরাম এবং সমস্ত উম্মত অলরে নির্দেশ দিয়ে দে, তোঁয়ারা বিয়ার ক্ষেত্রে দিনরে প্রাধান্য দও। একজন দিনদার মহিলার দাম হত, আল্লার পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة، أو كما قال عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, সমগ্র পৃথিবীর মইধ্যে যত সম্পদ আছে, ওই সম্পদের মধ্যে সর্বশ্রেষ্ঠ দামি সম্পদ অইয়্যে দে একজন দ্বীনদার নেককার মাইয়াফোয়া। সুবহানাল্লাহ। এতল্লাই মাইয়াফোয়া যদি নেককার নয়, দ্বীনদার নয়, আগামী ভবিষ্যৎ প্রজন্ম যারা সন্তান অল আইবো, ইতারারে হনকিয়ত্তুন আত বোলাইয়েরে হারাফ গরা ফইত্তো নয়, নিজে নিজে নষ্ট অই যাইবো। এতল্লাই বেঈমান কাফের অলে মুসলমান অলর বিরুদ্ধে যত ষড়যন্ত্র গরি গিয়ে, যত মাইর দিয়ে, ইয়া ফিলিস্তিনত মারের, ইন অইয়্যে দে ইতারার 2 নম্বরর চ্যাপ্টার। মুসলমান অলরে দুর্বল গরিবল্লাই বোমা মারন, অস্ত্র মারন, ইন অইয়্যে দে 2 নম্বরর চ্যাপ্টার। 1 নম্বর চ্যাপ্টার অইয়্যে দে তারা সমান অধিকারর নাম দি ইতারা যেত্তে মুসলমানর মাইয়াফোয়া অলরে ঘরত্তুন বাইর গরিত ফাইর্গে বেফরদা চলাফিরা গরিবল্লাই, বদনজর, কুনজর ফরি মুসলমানর মহিলা অলর ফেট যেত্তে নষ্ট অই যাইবোই, এত্তুন সন্তান বাইর অইবো দে উন এমন ভীতু অইবো দে, জিহাদ তো দূরর হতা, বাফরে সাম্মদি একজনে মারের দে, ইতে কা গরি মানা তো ন গরের দে। হদ্দে ইন আর ইতারা ইতারা ব্যাপার, আঁরে নিগি। এমন ভীতু মানুষ ভবিষ্যতে পয়দা অইবো দে। কিয়া? ওই গুড়ুং নষ্ট গরি দিয়ে দে। এতল্লাই নেককার মাইয়াফোয়া, দ্বীনদার মাইয়াফোয়া আল্লার হাঁছেও দামি, দুনিয়াইতও দামি, আখেরাততও দামি। বিবাহ শাদীর ক্ষেত্রে দ্বীনরে প্রাধান্য দঅ। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু মুসলিম বিশ্বর দ্বিতীয় খলিফা। প্রায় 22.5 লক্ষ বর্গমাইল পৃথিবীর শাসক একা উমর। রাতিয়া ঘুম ন যাইতো। হালা শাল হর এক্কান বেড়াই, আতর মইধ্যে বেত উগ্গুয়া লই ফুরা মদিনার গলিয়ে গলিয়ে আঁডিতো। ইয়া তো এনে পুলিশ হদুন ডিউটিত দে, ইতারাও সিএনজি অথবা মেক্রো এক্কান লইয়েরে থাইলেও থাইল, ন থাইলেও নাই। এইল্লা ন, ইবা ডাইরেক্ট রাষ্ট্রনায়ক নিজে সফর গইত্তো দে। হনো জাগাত যদি হনো বেকুইশ্যা কিছু দেইলে হযরত উমরে সাথে সাথে শাস্তি গইত্তো। এইল্লা যাইতে যাইতে একদিন এক্কান ঘরর মইধ্যে গেইয়্যে অনেক দূরে। যাইয়েরে দেহের দে ঘর এক্কানর ভিতরে লেইট জ্বলের, এত্তে তো অহন এইল্লা বাত্তি নাই, চেরাগ জ্বলের। হযরত উমর যাইতে যাইতে ঘরর দরজা ফইয্যন্ত গেইয়্যে, যাইয়েরে দেহের দে ভিতরে দুয়া মাইয়াফোয়ার আওয়াজ, উগ্গুয়া বয়স্ক মাইয়াফোয়া আর উগ্গুয়া অইয়্যে দে জোয়ান মাইয়াফোয়া। বয়স্ক ইবা অইয়্যে দে মা, যুবতী ইবা অইয়্যে দে ঝি। তো মায় ঝিয়ত্তু ফুসার লদ্দে, আজিয়া দুধ হদিন ফাইয়্যস? হদ্দে আজ্জের। মায় হদ্দে এডে আর আজ্জের ফানি দে। ঝিয়ে হদ্দে, আম্মু, ইয়ান উমরর রাষ্ট্র নয় নে? শতান উদ্দু জুয়া গিয়ে দে। এইল্লা এক্কান রাষ্ট্র, এইল্লা উগ্গুয়া রাষ্ট্রনায়কর আন্ডারে থাহি আধা কেজি দুধত আধা কেজি ফানি মিয়াল দিতে হদ্দে, উমরে জানিলে এমারানে মারিবো দে। ইয়া উমর হডে? ইতারা দরজাত। ইন ফুনের। মা হদ্দে এডি। উমর এতনে হদ্দে নাক টানি টানি ঘুম যার। উমরে হইত ফারিবো নি? উমরে দেহের না? মাইয়াফোয়া ইবা হদ্দে, আম্মু, উমরে ন দেইলে কি অইবো? উমরর আল্লায় তো দেহে। ইয়ানর নাম তাকওয়া। হযরত উমর আইগিয়ে, কিছু ন হয়। আইয়েরে সঁইদার দি খবর ফাটাইয়্যে, ইতার ঘরর মাইয়াফোয়া যিবা আছে, ইবা আঁর ফোয়াল্লাই দিবা নে ফুসার ল। চাইয়্যো ইয়া বিয়া ঠিক গরেদ্দে বাফে ফোয়াল্লাই। মায় হদ্দে, আঁই উগ্গুয়া দুধ বেচিয়েরে চলি দে গরিব মাইয়াফোয়া, আঁর ঝি রাষ্ট্রপতির ফোয়াল্লাই নিবো দে। ইন দা স্বপ্নত দেইর ফান লাগে। অনে, হদ্দে আঁরে ফাটাইয়্যে দে। তোঁয়ার মাইয়া খলিফাতুল মুসলিমিনর সন্তানরে দিবা নে? হয় দিয়ুম মানি রিকশা লই বারাই দিয়ুম। হডে ফাইদ্দে? হদ্দে দূরত থা হইত্তে বারাই দিদ্দে। আঁই যাইয়েরে হই আইবি, হযরত উমররে হইয়্যে। হযরত উমরে তার ফরদিন ফোয়ারে লই নাস্তা গইত্তো বইস্যে দে এডে, বাফে ফুতে হতা হঅর। বাফে হদ্দে, ফুত, আঁই তল্লা বৈঠক গরিবি। ফোয়া হদ্দে মনে মনে, অবইশ্যই আঁর বাফ যেন রাষ্ট্রনায়ক, আর উগ্গা হনো রাষ্ট্রনায়কর জিতি অইবো দেরি। ঝি ন অইলে বেশ ঝি ন অইবো না। আর রাজায় রাজা চিনে দে। তারফরে এক্কা ফুছার লই, আব্বু, তুই আঁল্লা বৈঠক গরিগিয়ন দে ইবা হন দেশর রাজার ঝি? হযরত উমরে হদ্দে, ফুত, হনো দেশর রাজার ঝি ন ইবা, ইবা উগ্গা দুধ বিয়ারির ঝি। উমারে, অনে উগ্গা এত বড় রাষ্ট্রনায়ক, 22.5 লক্ষ বর্গমাইল পৃথিবীর শাসক, অনে উগ্গা দুধ বিয়ারি, এইল্লা উগ্গা নিচু ফ্যামিলির ঝি, রাষ্ট্রপতি পুত্রের পুত্রবধূ হিসাবে নির্ণয় গরিগিয়ন দে। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমার, ফুত, আঁই 22.5 লক্ষ বর্গমাইল পৃথিবীর শাসক, মুসলমান অলর খলিফা। ইন বেগ্গিন আপনা জাগাত ঠিক আছে। কিন্তু আমার নবী আল্লাহর পয়গম্বরে হইয়্যে দে আঁই নিজর হানে ফুন্নি, বিয়া শাদির ক্ষেত্রে রাষ্ট্রপতিত্ব, বংশ মর্যাদা ইনত্তুন বারা দ্বীনরে প্রাধান্য দি বিয়া গইল্লে আল্লায় বরকত দিবো হইয়্যে। ও ফুত, ইতার মইধ্যে টিঁয়া নাই, ফইসা নাই, কিছু নাই। কিন্তু আঁই গত রাতিয়া দিন ইতার ঘরত দেক্কি, মাইয়াফোয়া ইবা আল্লারে ভয় গরে, ইবা নেককার মাইয়াফোয়া। ইবারে বিয়া গইল্লে ও ফুত দুনিয়াইত শান্তি ফাবি, আখেরাতত শান্তি ফাবি। এন হঅনর সাথে সাথে উমরের সন্তান বিবাহ গরিবাল্লাই রাজি অই গিয়ে। সুবহানাল্লাহ। এহন তো রাজি অইয়্যে বালা। বউ লইয়া গিয়ে। আইয়েরে একদিন হযরত উমরে নিজর ফুতর বউরে হদ্দে, "অ মা, এক্কা আইয়ো। আঁই বড় আজ্জু গরি তুঁয়ারে আইন্নি। আঁর এক্কান হাম গরিত ফারিবা না?" "অ, কি হাম?" "আঁই আছিলাম তো উগ্গা হডিয়ার গরিব মাইনষর মাইয়াফোয়া, অনে আঁরে আজিয়া রাষ্ট্রপতির পুত্রবধূর মর্যাদা দিয়ন। কি গরা ফরিবো হন? হদ্দে ফরিবো দে না? বেগ্গিন গরিবল্লা রাজি আছি। আঁই অনর খেদমত গরিগিয়ুম।" হযরতে উমরে হদ্দে, অ ঝি নয়, হঅর ধোয়া ফরিবো দে নয়, অইন্য হনো ভারী হাম নয়। তুই শুধু এক্কান হাম গরিবি, আঁই যেত্তে প্রতিদিন রাষ্ট্রীয় হাজ গরিবল্লাই ঘরত্তুন বাইর অইয়ুম, দরজার ইয়ত থিয়াইয়েরে, ওদিন রাতিয়া তোর মারে শব্দ উগ্গা হইলি দে, উমরে ন দেইলে কি অইবো, আল্লায় তো দেহের, এই শব্দ উগ্গা ফত্তিদিন আঁরে এক্কা ঘরত্তুন যাইবার সতি হইত ফারিবি নে হঅ চাই। উমরে ন দেইলে কি অইবো, আল্লায় তো দেহের, এই শব্দ উগ্গা আঁরে ফত্তিদিন ইয়াদ গরাই দিত ফারিবি নে? হদ্দে ইনশাআল্লাহ ফারিবি। কিয়া? হদ্দে আঁই যেত্তে রাষ্ট্রীয় হাজ গরিবল্লা যাইয়ুম, ইন তো আমানত। এনে আঁই দুঁরিদ্দে, মনোনয়ন প্রত্যাশী, ইয়ান কি হইলি দে? হ্যাঁ? আল্লাহ। ইন রাষ্ট্রীয় আমানত। উগ্গা রাস্তা গরিবল্লা সরকারি বরাদ্দত যেদিক্কিন ইট আইস্যে, এত্তু এক্কান ইট যদি এরে লুকাইয়ো দে অয়, এই ইউনিয়নর, এই গেরামর যেদুগ্গুন মানুষ রাস্তা ইবা ব্যবহার গরিগিয়ে, বেগ্গুনর হক নষ্ট গরিগিয়ে দে ইয়ানর জোয়াব দেয়া ফরিবো। ইসালাম গরো, নুরুসালাম গরো, ইন আইদ্দে ফরে, কিন্তু জোয়াব দেয়া ফরিবো। ইন এত সহজ ন। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু 22.5 লক্ষ বর্গমাইল পৃথিবীর শাসক, কেনগরি আল্লারে ভয় গরিগিয়ে চঅ। লইয়া বাড়িত্তুন বাইর অইবার সতি নিজর পুত্রবধূরে হদ্দে, "অ ঝি, আঁরে এক্কা গরি এই শব্দ উয়া স্মরণ গরাই দিবি।" উমরে ন দেইলে কি অইবো? উমরর আল্লায় তো দেহের। ইয়ানর নাম অইয়ে দে তাকওয়া। হযরত উমরর মতো রাষ্ট্রনায়ক সব সময় খালি টাইমর মইধ্যে বলে এক কলেমা ইবা জফিতো। উমরে ন দেইলে কি অইবো? উমরর আল্লায় তো দেহের। উমরে ন দেইলে কি অইবো? উমরর আল্লায় তো দেহের। ইয়ানরে হয় দে তাকওয়া। আল্লাহ হদ্দে, "اتقوا الله وقولوا قولا سديدا"। ইয়ান ছাড়া মানুষর গতি নাই। কি ওয়াজ নসিহত, ইন তো হদি সুখ। এডে যেতন বইস্যে এতন হল্লা লারিদ্দে। মেইন ইদে ভিতরে যাত্তুন তার নিজে নিজে আল্লার ডর ইয়ান থাআ ফরিবো। ইয়ান থাইলে 22.5 লক্ষ বর্গ মাইল পৃথিবী একাই শাসন গরিয়েরও, রাষ্ট্র চলাইয়েরও, তালি জোড়া হঅর গাত দিত্তারে। হঅর গাত দিয়া ফইরগি উমরত্তু। পাঞ্জাবি যিবা গাত দিয়ে, ইন্দি তালি দিয়ে। সাহাবায়ে কেরাম অলত কিয়া কিয়া হদ্দে, হুজুর, আল্লাহ দিলে এহন ইসলাম ফুতুহাত অইয়ে, বিশ্বর আনাচে কানাচে ইসলাম ফোঁইছ্যে। অনে যদি এইল্লা তালি জোড়া হঅর গাত দন, বাইরর দেশর মানুষ রাষ্ট্রত্তুন প্রতিনিধি আইবো দে, ইতারা দেইলে মুসলমানরে এক্কা নটা সেরাইবো না? হসফর এক্কা সুন্দর সুন্দর গরি গাত দি ন ফারো না? হযরত উমর হদ্দে, হস সুন্দর গরি কি লাভ অইবো, মানুষর চরিত্র সুন্দর ন অইলে? হযরত উমর রাদিয়াল্লাহু তাআলা আনহু 22.5 লক্ষ বর্গ মাইল পৃথিবীর শাসক, আল্লারে ডরাইয়ে। আল্লাহ এমন পাওয়ার দিয়ে দে, উমরর ভিতর এমন এক্কান রোব ঢালি দিয়ে দে, বেঈমান কাফের অলে উমরর নাম ফুনিলে তো ডরায় দে ডরায়, শতান অদ্দু উমর জিন্দি এক্কিন্দি নোয়ারে। তকওয়ার হারনে। উমর এক জাগাত বইয়েরে ডাক মারি গিয়ে, বাতাসর মাধ্যমে আল্লায় আওয়াজ ইবা 1000 মাইল দূরে লই যাইয়েরে ফোঁছাই দিয়ে। এক যুদ্ধত হযরতে সারিয়া রাদিয়াল্লাহু তাআলা আনহুরে যুদ্ধর কমান্ডার বানাই বেঈমান কাফের অলর বিরুদ্ধে জিহাদর মধ্যে কমান্ডার বানাই ফাটাইয়ে। ফাটাইয়ারে ইতারা উগ্গা ফাআরর রাস্তা বাই আঁডি যার। আতিক্কে দুশমন দে বা আইয়েরে ইতারার মুখামুখি সংঘর্ষ। মুসলমান মাইর হাই যাইবো। হযরত উমর তহন মদিনা শরীফর মসজিদর মধ্যে খুতবা দের শুক্রবার। খুতবা দের দের আতিক্কে খুতবার মাঝদি ডাক মারের দে, "يا سارية الجبل"। ও মুসলমান অলর যুদ্ধর কমান্ডার সারিয়া, তাড়াতাড়ি ফাআরর হান্দাত লুকি যও। খুতবার মাঝদি। এহন মসজিদত মানুষ যুন আছে, ইতারা হদ্দে, "কিরে? এডে তো সারিও নাই, ফাআরও নাই, আঁরা মসজিদত, ইন খলিফাতুল মুসলিমিনে হারে হইয়ে?" একজন মিক্কা একজন সার। নমাজ শেষ অইয়া সাহাবায়ে কেরাম অল হযরত উমররে ধরি গিয়ে, "হুজুর, আজিয়া খুতবার মাঝদি ও সারিয়া, ফাআরর আশ্রয় লও, এন হইয়ন দে। এডে তো সারিয়া নেই, ইতারা তো বউত দূরে যুদ্ধ গইত্তো গিয়ে, ইন হারে হইয়ন দে, কিয়ল্লা হইয়ন দে?" হযরত উমরে হদ্দে, আঁই খুতবা দির এই অবস্থার মধ্যে আঁই কশফ এবং এলহামর মাধ্যমে জানিত ফাইরগি দে, মুসলমান অল যেই ফাআরর রাস্তা দি আঁডিয়েরে যার, ইন্দি মুসলমানর বিপদ আছে, আঁই তাড়াতাড়ি ডাক মাইরগি দে ফাআরর হান্দাত লুকি যাইবল্লাই, যাতে মুসলমান অল বেগ্গুন ইতারা বাঁচিত ফারে, এতাল্লাই আঁর আওয়াজ ইবারে আল্লায় বাতাসর মাধ্যমে ফোঁছাই দিয়ে তারার হান ফইয্যন্ত। হদ্দে অনে, হদ্দে আইগি, ইতারা অপেক্ষা গরের, ইতারা আইয়ের নে চাইবল্লাই, উইন্নে নে ন উইন্নে ফুছার লইবল্লাই। ইতারা কিছুদিন ফরে যুদ্ধ টুদ্ধ শেষ গরি আইস্যে, সাহাবায়ে কেরাম অলে সারিয়ারে হদ্দে, "সারিয়া, চা এক্কানা চা।" হদ্দে, "হ কি?" তোঁয়ারা যনর ফরে অমুক শুক্রবার এতনর মধ্যে ঘটনা কি অইয়ে দে? হদ্দে আঁরা রাস্তা বাই আঁডাত আছি, আতিক্কা খলিফাতুল মুসলিমিনর আওয়াজ আঁরার হানত আইস্যে, ফাআরত আশ্রয় লইবল্লা, হদ্দে আঁরা ফাআরর ভিতর ঢুক্কি গই, এদ্দুরর মইধ্যে দুশমনর আক্রমণত্তুন আল্লাহ আঁরারে হেফাজত গইজ্জে। হদ্দুর দূরে আওয়াজ ইবা লই যাই দিয়ে দে। কিয়া? হদ্দে তুঁই যদি আল্লাহরে ডরাইয়্যো দে, সারা পৃথিবীয়ে তোঁয়ারে ডরাইবো। তুঁই যদি আল্লাহর হাজ গরিয়্যো দে, সারা পৃথিবীয়ে তোঁয়ার হাজ গইত্তে বাইধ্য অইবো। হোয়া ফইত্তো ন। এতল্লাই এই বিবাহ শাদির ক্ষেত্রে যে সমস্ত রুসুমাত আঁরার দেশর মইধ্যে আছে, নুয়া বউঅর চেয়ারা চঅন সোয়াব, ফারার বেগ্গুন লাইন ধরি ধরি চার, ইন বেগ্গিন শয়তানি হাম। খবরদার, এরকম এক্কান মারাত্মক জেনার গুনার বাজার সৃষ্টি ন গরিবা। ওয়াজ ফরাইয়েরে বেগ্গিন মাফ গরাই ফেলাইয়্যে মনে ন গরিবা। যারগিন তার জাগাত। গান বাজনা ন গরি ওয়াজ মাহফিলর আয়োজন গরিয়্যো, সাধুবাদ। কিন্তু ইয়ানরে কেন্দ্র গরি সমস্ত রুসুমাত, কুপ্রথা যিন আছে, ইনত্তুন নিজরে বাঁচাইবা, পরিবাররে বাঁচাইবা। আল্লাহ তৌফিক দোক, আমিন। যারা এই বিশ্বাস স্থাপন গরিবো, নতুন বউঅর চেয়ারা চাইলে সোয়াব, ইয়ান যদি হনিক্যা দিলর ভিতর বিশ্বাস রাইক্যে দে অয়, ইমান আছে না নাই সন্দেহ। এইল্লা আরেক্কান বড় রোগ অইয়্যে দে বিয়া শাদির ক্ষেত্রে, এই বিয়ার দিন অথবা বিয়ার আগর দিন রাতিয়া ধুমধাম গরিয়েরে মেহেদি অনুষ্ঠানর নাম দি ইহুদি অনুষ্ঠান, হিন্দুয়ানি প্রথা, ইন দিয়েরে ফুরা এলাকা ইয়ানরে ধুমধাম গরিয়েরে সাজাই। কিয়ল্লাই? হদ্দে ইন কি বিয়া শাদি বছরে বছরে গরে নিয়া, জীবনত একবার ইন ইদি মানা গইত্তে ফারিবা ন হুজুর? আঁরার দেশত মাইনষর যুক্তি এরি। আজি সাব, সুই সাব, মসজিদর ফইলা হাতারর মুসল্লি, ফোয়াল্লা ফোয়ানের ঝি বিয়া দের। ইতারা এক বিয়ার এই গান বাজনার হারনে ফুরা এলাকাত কিয়া ঘুম যাইন্না অয়? ফুছার লইলে হদ্দে আঁই মানা গরগিলাম, ফোয়া গুরা অওয়াল্লাই ন ফারি দে। ইন হদ্দে গরক গই না, কি অইয়্যে হুজুর, ইন কি হামিশা গরে না, জীবনত একবার এরি, বিয়া শাদি একবার। তো বিয়া শাদি যেন একবার, মউত একবার ন নে? নাকি মউত দুইবার? হ্যাঁ? ও ভাই, যেই বিবাহ শাদির ক্ষেত্রে যাইয়েরে অনর দুনিয়ার মইধ্যে অনর বংশ, অনর কর্তৃত্ব, অনর আখলাক ইন টিকাই রাখিবল্লাই সন্তান সন্ততি আইবো। বিয়ানত যদি আল্লাহরে নারাজ গরিয়্যো দে অয়, রসুলরে যদি নারাজ গরিয়্যো দে অয়, এই ফোয়াউন নেককার কেনে অইবো? এই ফোয়াউন অনর হতা কেনে মানে? হাজারো ওয়াজ গরিবো, কারি শাহাবুদ্দিন সাবে মা বাবার খেদমত গরো, আনতা ওয়া মালুকা লিআবিক। ইন ওয়াজ গরিবো ঠিক আছে, কিন্তু ইতার হানত ইন ঢুকিবো না। কিয়া? ইতারে ফাইবার মাধ্যম বিয়া শাদি যিয়ান আছে, ইয়ানত তো ফইলা সাতত বিসমিল্লাহ নারাজ গরি দিয়ন আল্লাহরে। বিসমিল্লাহ গলত গরি দিয়ন। এতল্লাই বিবাহ শাদির ক্ষেত্রে যাই, ইয়ান এমন এক্কান এবাদত, ইয়ান নামাজ ইয়ান এবাদত অয় নে নয়? নামাজ এবাদত নয়? এবাদত। বিয়া শাদি ইয়ান কি এক্কান এনজয়র মাধ্যম নাকি এবাদত? বুঝিয়েরে হঅ। এবাদত। আচ্ছা, বেহেশতর মইধ্যে নোয়াজ হ রাকাত? আছে না? নাই? হ, বেহেশতত কি নাই? নোয়াজ নাই। বিয়া শাদি আছে না? নাই বুলি হঅ, দোনা ফাইবা দে। বিয়া শাদি আছে না? আছে। নামাজ ইয়ান এবাদত, শুধু এবাদত নয়, জামিউল এবাদাত, সমস্ত এবাদতর রাজা অইয়্যে দে নামাজ। বিয়া শাদি ইয়ানও এবাদত, নামাজ সব দিক থেকে বড়। বেহেশতত থাহানির দিক দিয়েরে বিয়া শাদি বড়। বেহেশতত নামাজ নাই, বেহেশতর মইধ্যে বিয়া শাদি আছে। জন্নতত ফইজ্জন্ত বাকি থাকিবো দে এইল্লা এক্কান আমল, তার নাম বিবাহ শাদি। বিবাহ শাদী ইয়ান আল্লায় দিয়ে দে কিয়ল্লাই? একে অফরর দুখ বুঝিবল্লাই। আগে আছিল দে দুই ঠেং, যেডে মনে হয় এডে য, বাঁধা নেই। আজিন্নে অথবা বেইন্নে অথবা 2-3 দিন বাদে বাফরে অদ্দো মারে হইলে অই যার গই। دو پا جہاں کہیں جا، দুই ঠেং আছিল, যেডে মনে হয় এডে যা। যেঁত্তে বিয়া গরি কি, چار پا نفقہ دے کے جا۔ চাইর ঠেং যেঁত্তে অইয়ে এবার বউ ধরি গিয়ে, যেডে যাবি যা গই, চইলর বস্তা আনি দি যা। چھ پا، যেঁত্তে সন্তান উগ্গা অইয়ে, এবার যঅনান আরো কঠিন অই গিয়ে। কি? کہاں جاتے ہو ابا؟ ফোয়ায় ফিছদি টানি ধরিবো। হডে যদ্দে? چاکلیٹ دے کے جا۔ আঁর চকলেট আনি দি যা। তইলে চ, আগে আছিল দে একজনর চিন্তা, ইয়া বিয়া শাদী অনর ফরে দুইজনর চিন্তা, ছেলে সন্তান অনর ফরে, ইয়ার ফরে চিন্তা আরো বাড়ের। ইবাত্তুন একজনত্তুন অফরজনর প্রতি আন্তরিকতা, দয়া, আরেকজনর লাই চিন্তা গরনর এক্কান মেজাজ তৈরি অয় বিয়া শাদীর ক্ষেত্রে, বিয়া শাদীর মাধ্যমে। দুনিয়াত মানুষ বানাইয়ে তো আল্লায় ইয়ানল্লাই। কিয়ল্লাই বানাইয়ে দে? একে অফরর দুঃখ বুঝন। মানুষ বানানর আসল টার্গেট ইয়ান। আর নইলে এবাদত গরিবল্লাই ফেরেশতার হনো কমতি নেই। درد دل کے واسطے پیدا کیا انسان کو، درد دل کے واسطے پیدا کیا انسان کو، ورنہ طاعت کے لیے کچھ کم نہ تھے کروبیاں، ورنہ طاعت کے لیے کچھ کم نہ تھے کروبیاں۔ মানুষ একে অফরর দুঃখ বুঝিবল্লাই আল্লায় দুনিয়ার মইধ্যে ফাটাইয়ে দে, বানাইয়ে দে। আর নইলে হদ্দে এবাদত গরিবল্লাই ফেরেশতার হনো কমতি ন আছিল। এতল্লাই বিয়া শাদীর ক্ষেত্রে যাই, ইয়ান এন এক্কান বিয়া শাদী, ইয়ান এন এক্কান এবাদত, যে এবাদত্তান আল্লায় জন্নতত ফইয্যন্ত বাকি রাইবো। নমাজ ইয়ান অইলদে এবাদত। এশারর নমাজর ফরজ চাইর রাহাত এবাদত। হনো মানুষ যদি বাবুনগর মসজিদত চাইর রাহাত নমাজর দুই রাহাত শেষ গরি, আরো দুই রাহাত বাকি থাইতে নমাজর মাঝদি থিয়াইয়েরে যদি মসজিদর মইধ্যে গান গা শুরু ধরে, ক্ষমতা আছে দে, ঠেং ইয়ান এই যে ইক্কা সামনে ন যায়, ইক্কা নিচর মিক্কা গেইয়ে, আত ইয়ান ইক্কা ন যায়, ইক্কা গেইয়ে। ক্ষমতা যেদিন যাইবো, এদিন দেইবি দে, আঁর ঠেং ইয়ান আর মিক্কা ন যাইবো, সুজা তোর সিনা উজু যাইবো, সোয়ার ইবা তোর গাল উজু যাইবো। ইন ইশারা গরি দে। স্থায়ী হনো কিছু ন। এতল্লাই ইন লই বাহাদুরি গরি লাভ নাই। ইন লই বাহাদুরি গরি, ইন লই পাওয়ার দেহাই সাধারণ মানুষর উপর জুলুম গরিবে। وتلك الأيام نداولها بين الناس. ইন রশি আল্লায় ঘুরাই দে। তোঁয়ার আতত ক্ষমতা নেই। তোঁয়াত্তু লাগের দে জনগণ যিক্কা, ইক্কা ন কি? নয়। জনগণ বেগ্গুনর দিলর মালিক আল্লাহ। বেগ্গুনরে তুঁই বঁডাইয়ো, বুঝাইয়ো, হতা হোয়াইয়ো, লেহি দিয়ো, আতর মইধ্যে বেগ্গিন আছে। জাগার গুরাত যাইয়েরে যদি আল্লায় কলব ফরিবর্তন গরি দে, তুঁই ফডত। তুঁই জানো না? চিরস্থায়ী হনো কিছু নাই, বেগ্গিন অস্থায়ী। যাত্রী ছঅনির মইধ্যে মাইনষে হাট ফালং বানায় নে? ইয়া কক্সবাজার যাইবার লাগি, ইয়া দে কেরানি এডে এক্কান নিউ মার্কেটর সামনে যাত্রী ছঅনি আছে, এডে মাইনষে ফালং বানায় নে? কিয়া? গাড়ি আইলে? যে ইম্মা চুন চুন এডে ফালং বানাই ফাই থাকি, থিয়াইলে থিয়াই, বইলে বইলে। ফুরা পৃথিবীর দুনিয়া ইয়ান অইলদে যাত্রী ছঅনি। বাঁধা দিয়ো দেরি গর। যাইত ফারিবা দে বিশ্বাস আছে না? শ্রদ্ধা দে বেহেস্ত বানাইয়ে দুনিয়াত। যেদিন উদ্বোধন গরিবো, আল্লাহ বলে এদিন আজরাইলত্তু ফুছার লদ্দে, এদ্দুর মাইনষর জান কবজা গরি গিয়ে, কিয়ল্লা ফেট ফুরি নে? হদ্দে দুইজনল্লা ফেট ফুরি। হন হন? হদ্দে আফ্রিকার জঙ্গলর মইধ্যে এক্কান বিমান এক্সিডেন্ট দুর্ঘটনার মইধ্যে উগ্গুয়া গুরা ফোয়া, মা অদ্দো ফোয়া ইবা সাগরর মাঝখানে ভাসের দে এক্কান তক্তার উঅর। এ টাইমর মইধ্যে আল্লায় যাইয়েরে হদ্দে ফোয়া উয়া রাহি মার জান কবজা গরিবল্লাই। ফোয়া ইবাল্লা মা ইবা বাদে আর কেউ নাই। আরো সাগরর মাঝখানে। আজরাইলে হদ্দে, আল্লাহ, এনগরি তোত্তু জান ফরানে বুঝদ্দে না। ও কি? ফোয়া ইবাল্লা মা বাদে আর কেউ আছে না? মার জান কেনে কবজ গরি, ফোয়া ইবার কি অইবো? আল্লাহ হদ্দে, তুই আঁত্তু বড় দয়ালু মারদ্দে না, যেন অইয়ে এন গর, মা ইবারে মারি ফেলা। মার জান কবজ গরি। হদ্দে ফোয়া ইবাল্লা ফেট ফুরি গিয়ে নি আল্লাহ? আর আবার এক্কা গরি ফেট ফুরি গিয়ে দে সাদ্দাদল্লাই। কেনে? হয়তো যেন অইবো, নাফরমানি গইল্লো, ইতে এক্কানে দুগ্গুন ফইসা হরচ গরি বেহেস্ত বানাইয়ে, যেদিন উদ্বোধন গরিবো, ক্যামেরা ট্যামেরা বেগ্গিন রেডি, কেঁচি টেঁচি ধরিয়ে, ফিতা টিতা হাডিবো ইয়া। এনে এই ফিতা এনগরি কেঁচি লাগাইয়ে, চাপ দিবার আগে আল্লাহ হদ্দে জান্নান কবজা গর। আল্লাহ হদ্দে মানুষ দুয়া ন উগ্গুয়া। উগ্গুয়া মানে? ওই সাগরর মাঝখানে মারে মারিয়েরে ফোয়া যিবারে বাঁচাইলাম আঁই, ইতে এরি পরবর্তী সাদ্দাদ অইয়ে দে। এই দুয়া মাইয়্যাল্লা হদ্দে আঁত্তু কি ফুরি গিয়ে দে? ফেট ফুরি গিয়ে দে। বানাইয়ে বেহেস্ত দুনিয়াত। উদ্বোধন গরিবল্লাই কেঁচি ধরিয়ে দে এদ্দুরত আল্লাহ টান মারি গিয়ে আর উদ্বোধন গরি ন ফারে। তুই চ্যালেঞ্জ গরদ্দে। আঁই জাগা ইয়ানত ঘর বাঁধি, তোরে ডেডালা দিয়ুম দে দিয়ুম। ছোড ভাইয়ে বড় ভাইয়রে হদ্দে। তুই বাঁধিবা, এডে আবার ঢুকিত ফারিবা, আজরাইল কন্ট্রাক্ট গরি কি? এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, দুনিয়া ইয়ান হনিক্যাল্লা চিরস্থায়ী নয়, ইয়ান এক্কান যাত্রী ছঅনির মতো। যাত্রী ছঅনিত যেভাবে নাকি হাট ফালং ন বানায়, ঠিক তেমনি ভাবে দুনিয়া ইয়ানর মধ্যে যত কিছু গরিবা গরো, ইন এক্কানও লই যাইত ফাইত্তা নয়। ইন বেগ্গিন ছারিয়েরে যাগই ফরিবো। হডে যাইবা, কেনগরি যাইবা, ইন বেগ্গিন যারগিন তে চিন্তা গরো। এই চিন্তা ইয়ান আইবল্লাই সর্বপ্রথম যে জিনিস্সান আঁরাত্তুন প্রয়োজন, ইয়ান অইয়ে দে ইত্তাকুল্লাহ। ও বন্দা, জীবনর প্রতিটা ক্ষেত্রে আল্লারে ভয় গরো। স্বামী যদি আল্লারে ভয় গরে, স্ত্রীর হক আদায় গরিবো। স্ত্রী যদি আল্লারে ভয় গরে, স্বামীর হক আদায় গরিবো। সন্তানে আল্লারে ভয় গইল্লে মা বাফর খেদমত গরিবো। মা বাফে আল্লারে ভয় গরিলে সন্তানর যথাযথ হক আদায় গরিবো। সরকারে আল্লারে ভয় গরিলে জনগণর হক আদায় গরিবো। জনগণে যদি আল্লারে ভয় গরে দে অয়, সরকাররে যথাযথ শ্রদ্ধা গরিবো। ইন বেগ্গিনর ফিছে একমাত্র ফুঁজি অইয়ে দে, ও বন্দা, ইত্তাকুল্লাহ, ইত্তাকুল্লাহ, ইত্তাকুল্লাহ। আল্লারে ভয় গরো, আল্লারে ভয় গরো, আল্লারে ভয় গরো। আল্লাহ আঁরা বেগ্গুনরে আল্লার ভয় কলিজাত রাহিয়েরে হায়াত হাডাইবার তৌফিক দান গরুক, আমিন। বিবাহ শাদিরে সমস্ত কুসংস্কার মুক্ত এইল্লা বিবাহ শাদি আল্লাহ আঁরার এলাকার প্রতিটা ঘরে ঘরে তৈরি গরি দোক। যুবক অল তৈয়ার অ, বিয়া শাদি জীবনত একবার, মৃত্যু একবার। অনর এক্কান জীবন পরিবর্তনর, আগে আছিলেন দে অনে একা, এহন অনর এক্কান নতুন অধ্যায় দাম্পত্য জীবন শুরু অইবো। ইয়ানত কা আল্লারে নারাজ গইত্তান, ইয়ানত কা রসুলরে নারাজ গইত্তান? অনে বিয়া শাদির ক্ষেত্রে যাইয়েরে হনো প্রকারর কুপ্রথা ইনর লেহাজ ন গরিবেন, ইনরে অনে ফালন ন গরিয়েরে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আদর্শ এবং সুন্নত অনুযায়ী বিবাহ শাদি গরন, ইনশাআল্লাহুল আজিজ, অনে দুনিয়াত ন থাইবেন, অনর নসলত, অনর বংশত আল্লায় এমন সন্তান তৈরি গরি দিবো দে, যুগ যুগ ধরি মানুষ অনর সন্তানরেও স্মরণ গরিবো, অনরেও স্মরণ গরিবো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন। আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آمين. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আজিয়ার এই মাহফিল শেষ গরি আঁরা কিছু গুনাহগার গোলাম অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি। আয় আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জীবনর সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। আয় আল্লাহ, আঁরার ভিতর অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁরার ভিতর অনেকে কর্জদার, কর্জ পরিশোধ গরিবার তৌফিক দান ফরমা। আয় আল্লাহ, অনেকে মানুষ অলত্তুন টাকা ফইসা ফার উসুল গরিত ন ফারের। আয় আল্লাহ, উসুল গরিবার এন্তেজাম ফরমা। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, যেই বিবাহ শাদীর উপলক্ষে আজিয়ার মাহফিল আয়োজন অইয়ে, ওই বিবাহ শাদীরে অনর দরবারত কবুল ফরমা। তারা উভয়জনর নসলর মধ্যে দ্বীনদার, নেককার সন্তান সন্ততি দান ফরমা। আয় আল্লাহ, স্বামী স্ত্রী উভয়জন একে অপরর হুকুকাত আদায় গরিবার তৌফিক দান ফরমা। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি, আঁরার ভিতর অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমা। ইয়া আল্লাহ, আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন যারা কবরর বাসিন্দা অই গিয়ে, কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দঅ। আয় আল্লাহ, যারা বাঁচি আছে হায়াতে তৈয়বা দান ফরমা, জিন্দেগির গুনাহ মাফ ফরমা, আঁরার মা বাফর গুনাহ মাফ ফরমা, দাদা দাদির গুনাহ মাফ গরি দঅ, নানা নানির গুনাহ মাফ গরি দঅ, ফারাইল্যা প্রতিবেশীর গুনাহ মাফ গরি দঅ, ফুয়া হালার গুনাহ মাফ গরি দঅ, চাচা চাচির গুনাহ মাফ গরি দঅ। আয় আল্লাহ, সমস্ত উম্মতে মুহাম্মদিয়ারে মাফ গরি দঅ, সমস্ত উম্মতে মুহাম্মদিয়ারে মাফ গরি দঅ। ইয়া আল্লাহ, সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমা। আয় আল্লাহ, সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমা। জালেম অলরে নিস্তে নাবুদ গরি দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আয় আল্লাহ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, মৃত্যুর বিছানাত উগ্গা মুচকি হাসি দি কলমা ফরি ফরি যাইবার তৌফিক দান ফরমাইয়ন আল্লাহ। মৃত্যুর বিছানাত আঁরা বেগ্গুনরে ঈমান নসিব গরিয়ন আল্লাহ। আয় আল্লাহ, মৃত্যুর বিছানাত আঁরারে বেইজ্জত ন গরিয়ন আল্লাহ। মৃত্যুর বিছানাত শর্মিন্দা ন বানাইয়ন আল্লাহ। মৃত্যুর বিছানাত আঁরা প্রত্যেকরে কলমায়ে তৈয়বা নসিব ফরমাইয়ন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, সাকারাতুল মউতর হষ্টত্তুন আঁরা বেগ্গুনরে ফানা দন আল্লাহ। সাকারাতুল মউতর হষ্টত্তুন আঁরা বেগ্গুনরে ফানা দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আখেরি ফরিয়াদ, যেদিন দুনিয়াত্তুন যাইয়ুম মুই খাতামা বিল ঈমানর দৌলত নসিব গরিয়ন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين وسلام على المرسلين وسلام على المرسلين وسلام على المرسلين والحمد لله رب العالمين.